怎么了？松了？怎么松了？怎么现在松了？ 总是有错。 没有检查好就让人松，你是存心害我吗？ 小姐，等等。做错是对的呀。 做事不上心，怎么能服侍好主人？ 做错错了。 银枪，是银枪。啊， 小姐，小姐， 都怪你，都怪你，都被人家看到了。 全怪做错，小姐，你的脚还痛了。 你叫了吗？怎么不痛？ 我来带。我们回去吧。 用不着你告诉我。还不回来，照顾这孩子也太粗心了。 老爷，不要埋怨祖祖，我看阿金多亏了祖祖相待呀。 啊，夫人说得也是，可也得看看天气，早些回家嘛。 是啊。 阿忠，小姐回来了吗？ 回来了，已经回房歇息去了。小姐在半路上跌了一跤。 怎么回事？ 你问祖祖吧。 祖祖。 老爷。 怎么回事？ 怪祖祖粗心，没有检查好小姐的墨迹，让小姐跌跤受惊，祖祖甘愿受罚。 祖祖，那你的墨迹呢？祖祖把墨迹托给了小姐，自己是赤脚回来的。 老爷，念你一片忠心，就饶了你这一回。以后可要用心伺候小姐。 是，老爷。 祖祖。嗨，你忘了把我的琴放到我的房间里了。 祖祖已知。 那么，我想洗手了。 是。 现在我的脚痛了。 哦，我来揉。 痛了？ 是。 轻了。 是。 还太重。 对不起。 又太轻，算了，我回房去了。啊，不用，我自己会揉。 唉，这孩子的脾气越来越怪了。 是啊，我们年纪大了，将来谁来照应他啊？ 老爷，太太，天又下雪了。三岁来到大阪城，做丫鬟进得了九门。第一次见了小姐，少女的美貌，少女的美貌，第一次引起我少年的心。可怜他自小双目失了明，青碧的眼睛，娇柔妩媚天际分，天际分。多亏小姐挑选了我的有缘，前生是梦幻成真。祖父母养我是平常心的亲情方寸，亲情。我怕失去小姐相处之不得，我怕小姐前世也问问他的，我爱护其母心相。一次上头呀，记忆头呀，记忆可怜。叹得真痛心，阿卿的情谊又有长进了。阿忠，你笑什么？ 我在笑老爷上当了，这琴不是小姐弹的。 那是谁弹的？ 是祖祖。 祖祖？ 是啊，老爷，祖祖平日省吃俭用，买了把三弦琴，可怜极呀。今天下雪了，又是换脸的好时候了。 倒看不出，祖祖这孩子倒不简单。 老爷，太太，奴婢有句话不知当讲不当讲。 但讲无妨。 是。依奴婢之见呐，不如让祖祖拜小姐为师算了。 什么？ 就是让小姐收祖祖为徒啊。 放肆！祖祖是我家乡的乡邻送来学生的，让他替阿卿带路，已觉有愧，怎么能再让他去学盲人所学之艺呢？ 老爷，小姐终日练琴，不免孤独苦闷。若是祖祖为大，也好有人相伴呐。老爷，要不让祖祖当众弹奏一下，要是阿琴也觉得可以的话。 是啊，女孩子欢喜不可不讨哦。 是啊。 好吧，就叫祖祖来试试吧。 是。祖祖，祖祖。琴儿，祖祖弹得怎样？ 弹得倒很像，可是意犹未尽。 与小姐相比，祖祖无计可施。 琴儿，我看祖祖倒也有点天分，以后你就教教他吧。 是啊，琴儿不妨试试，祖祖或许还是可作之才。 他是个小人，世上哪有主人教奴仆之理？话虽这么说，可祖祖对你悉心照顾，忠心不二，像一家人呐。我自己还在想你，怎可走读？ 琴儿，家中只有你，教教无妨嘛。 琴儿。 啊？ 既然父亲母亲都说了，那去试试吧。 我不肯背负小姐。小姐，叫师父。师父。不是这样，要教多少遍也才会呀？呀，叽里叽里干，叽里叽里干，叽里干，叽里干，叽里叽人脱身脱身论，呀，路路通。 是。呀，叽里叽里干，叽里叽里干，叽里干，叽里干，叽里叽人脱身脱身论，呀，路路通。 不对，脱身脱身论，呀，路路通。 脱身脱身论，呀，路路通。 干。 是。呀，叽里叽里干，叽里叽里干，叽里干，叽里干，叽里叽人脱身脱身论，呀，路路通。 不对，脱身脱身论，呀，路路通。 是。呀，脱身脱身论，了做主，就要一丝不苟，有始有终。押金72喜，谈。 是呀，这个， 要不了，就少讲些嘛。这是什么话？正是为做主的前途着想，我才拒绝得来。无论我怎样对他，大发雷霆也罢，苛刻要求也罢，交接，总归是交接，不要你们管，还不退下。小弟，做主的父亲顺道来访，想见做主一面，正在客厅里等着你。做主，谁叫你停下的？要不回，就耽一个下午，耽到要回为止。 是呀，叽里叽里嘎，叽里叽里嘎，叽里嘎，叽里嘎，叽里叽噔，呀， 不对，做主，我是这样叫你的吗？ 是哪里错了？ 哪里都错了，真是蠢材，算了。 那么，请允许做主这里。 免了。 师父，请一定再叫我，师父，请一定再叫我，请一定再叫我，师父。 哪里像个男子，真是可厌，还不停！混蛋！ 青儿，你好心叫做主养你，严格要求顾全是好，可总要有分寸啊！ 你，老爷说得有理，打骂弟子虽说是常规，可这样对待做主，未免太过分了。 做主的父亲就在客厅里等着，他已经来了很久了，你就让他去见一面吧。啊？ 青儿，我求你了。 青儿，听见没有？ 做主， 在。 弹琴。 你是。呀，这里，这里干，这里，这里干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 。点苦都受不了，害得我也挨了骂。 对不起，师父。 要想在艺术上精益求精，杀割之痛也要咬牙忍受才是。你再哭，我就与你断绝师徒之缘。 师父，师父，做主再也不哭了。 真的？ 真的。我一定忍耐。师父，请像以前一样教我吧。 以前怎样？ 当我错了的时候，请用你的爪子戳我的手。 是吗？ 我就跪在这里。 在哪里？是这样吗？ 是这样。 这样吗？ 是这样。 是这样吗？ 是这样。 你太过分了！高贵的小姐怎么能这样待人呢？不要你多管闲事。 可是小姐， 听见没有？这是我与做主两人的事，不要你来管，不要第三人来管，还不快走？ 是。我与做主两人的事。师父，你刚才说什么？ 没有说什么。 你说，这是我与做主两人的事。 我说了吗？ 你说了。 没说。 我听到了。 没说。 听到了。 没说。 听到了，听到了。 做主，你骄傲了。 做主，不哭。 你狂妄了。 做主，不哭。可是，我确确实实听到，师父你亲口说了，这是我们两人的事，是我们两人的事，我听到了，我真的听到了。使我的命梦从明媚。祝枝山痛哭流涕，不自省。祝枝山怒马敲打不停止。他的骂声把小姐莫非是 良辰的时间。听那钟声，祝枝临行时一直逼着你。 不好，我真是言尽于情，是对不起枝山。 祝枝山，要是我的眼睛看不见了，你多好，多好。你的世界，你的世界，枝山。 师父，师父，师父。 是祖宗吗？ 是。 什么事？我，为什么三更半夜到女子的房间里来？ 我听到薛季宣又不知不觉地走过来了。 薛丁，我谈了吗？ 谈了，是你弹的。 可是，我什么也没有弹过呀。 奇怪了，难道是我睡糊涂了？哦，真是太失礼了，对不起，请师父饶恕。哦， 等等，你当真听见了那个曲子？ 当真。 果然， 果然。我担当。 这就对了。 可那是在我心里。 师父。 做主，把你的手伸出来，再伸过来一点。把它收了，这么下去。阿卿，阿卿，做主，阿卿。老爷，太太，梅龙湖的少爷李太郎去见。 他来做什么？ 他说他想拜小婿为师，学琴。 学琴？哼，我看是别有所图吧。不见。 老爷，卖奴我在大阪也算是有头有面的房仲，人家既然登门来访，我们不见，有点说不过去呀。 那好吧，就叫他进来。 是。老爷太太在上，李太郎这厢有礼了。 免礼，请。 区区薄礼，不成敬意，还望笑纳。 公子，你这是？ 不才，想拜春琴小姐为师，雅结三页古籍。 我家春琴自己都未成才，收徒从何谈起呀？ 听说春琴小姐不是收了奴仆佐助为徒吗？ 啊，这是我久恶的门内之事。 那就让我见见小姐，我要当面恳求小姐收我为徒。 公子，小姐正在练琴，正好当上。 麻烦通报小姐一声，就说卖奴我李太郎求见。 你，公子，小姐没有空，失礼了。阿忠，送客。 是，老爷，让我见一面吧。 公子，请回吧。 难道我连佐助都比不上吗？好吧，那我改日再来登门拜访。 阿忠，把李太郎的礼物全部退回。 是，老爷，老爷，莫非你想把阿琴养在家里一辈子吗？ 总不能把阿琴许配给这种人家吧？ 那怎么办？阿琴一天天大了，只怕光阴不等人呐。阿忠，叫佐助帮助小姐准备，一会儿去四天王寺上香。 这 还不快去？ 老爷，太太，小姐她不舒服。 怎么回事？ 奴婢不敢说。 阿忠， 阿忠， 你快说， 你快讲啊！老爷。 小姐她近来身体有毛病，又呕吐又懒睡，又爱把酸汤饮，头痛肚痛，胃痛心痛都不是，怕是那金枝玉体她 怎样？你快讲啊！ 怕她怀了孕，怀了孕。青天开大天地，等来等去等不停。了，还是让我来问吧。 你， 老爷， 老爷，小姐她来了。 见过父亲，母亲。 坐坐。你们先下去。是，老爷，晴儿。 晴儿，你近来身体如何？有点不舒服？想吐，想吃酸东西。 你快讲啊！ 晴儿，你怀孕了吧？晴儿，你有孩子了？父亲母亲，请原谅。 你怎么会做出这种事来？问他勾引了你，他是谁？是谁？ 父亲，请不要问我这个问题。 好 的，琴儿，这件事情非同小可，你还是说了吧。我们曾相互约定，永不说出对方的姓名。 是佐助，是佐助。 佐助，我怎能与一个小大臣去出洋的事？ 叫佐助，叫佐助。 佐助，佐助。 老爷，佐助，你过来。老爷，小姐的身体，你不会不知道吧？ 佐助，不，你，佐助，你庇护小姐是不错，可你这隐而不说，反而对小姐不利，你还是说了吧。 太太，佐助无话可说。难以启齿。那么说，这个人就是佐助你了。 不，老爷。我怎知师父的喜好和心思，我只知敢当奴仆情本分，又怎知师父的秘密和隐私？我初生之子人的事，我只有一问三不知，谁问还不知，怎能称 既然如此，也没有别的办法了。琴儿，父我做主，把你许配给佐助。是哦， 不要亲，不要亲啊！佐助对你不是很好吗？你们不是也很合得来吗？ 佐助为仆，我为主人，我根本没有把他放在眼里。与我的女子，永远也不会以奴仆为婿。那么就嫁给孩子的父亲。我也不想嫁给他。 那么你想怎么办？ 我根本就不想结婚。 好，那好吧，据我家从来没有养育没有父亲的孩子的规矩。既然你执意不肯结婚，孩子生下来就送给别人。 父亲。孩子生下听保证，问你送给什么人？我要独生一辈子，免得丧子女来过终身。 无药可救，无药可救啊！佐助，佐助的，我怎么跟你说的？ 佐助，不可乱讲。 就当没有这回事。 是。 把他忘记。 我忘记。 两人是单纯的师徒关系。姐。 是。 你记住了？ 记住了。 记住了？ 记住了。 记住， 记住。 那么，请我从实讲。 是。 中了。轻了。还太重。 对不起。 又太轻，算了，我回房去了。就凭你们这个模样，没有一个是我看得上的。哎，当然了，你眼中啊，只有你的瞎眼之夫。少爷，你可真是识趣呀，3年前拜师被拒，想不到3年后，倒成功了。可不是嘛，要不是曾经观察过我自立功夫，少爷哪有机会呀？ 我可是补了高门雅士的。 是啊，听说曾经孤坟小姐生活，常常入不敷出，所以呀，才收你这个有钱的学生啊。 哎喂喂喂，我说姑娘们呐，我师父，你们是没法比的。 哦。 才是真美女。今天我要她来赏梅，就让你们见识见识。 我倒要看看你师父的残缺之美。 别闹了，师父来了。师父。师父，请。 坐坐。 今日师父屈驾光临，真是寒舍蓬的盛会呀。 是啊，是啊，小姐，请看。是啊，月到水了，花也落谢了，连我们啊，都不怜惜人了。 今日天下草梅花盛开，赏花不可无酒。来，师父，弟子先敬你一杯。 多蒙邀请，这杯酒是一定要喝的。 来，也敬祖父一杯。不，我不会喝。男人哪有不会喝酒的？情愿花下醉，独归迎风楼。来，祖父，干了这一杯吧。不，不，不，我要劝师父，喝醉了就无法生人，请饶命。师父，你不吩咐，祖父就不喝。今天你就让他痛痛快快玩一玩吧。祖父要是喝多了，我想搀扶师父的人大有人在。 那么，就少喝一点吧。 是，是。 请。用心弹唱，不过有所光景。为了向师父扬名，我不惜千金买了这把名贵的好琴。此把好琴，师父若是喜欢，不妨弹奏几曲，为赏梅助兴。这，小弟请。那去试试吧。听师父一曲，我好感动。良辰美景，赏心悦目，对酒当歌，人生几何呀？来，师父，这杯酒弟子干了。好一阵梅香呀！师父，这是托孤老的白梅子，闻知师父光临，这满树的梅花一夜之间全都绽放了。师父，这是紫红梅花。师父，请。对不起，少爷。好一个无花痴子。你。里面的花更香，我们去看啊，闻闻吧。是啊，里面还有别样的腊梅。是吗？是啊，我们去看看吧，我带路。那好吧，请。 师父，师父，师父那边有我，你放心。 是啊，是啊，你就放心吧，放心吧。 师父，师父，师父。我不会好， 我陪你去打光。 我看， 我陪你去看。主仆请啊。这里只有我们两个人了。有名叫春天的情敌，天下第一美人在这里，在这幽香扑鼻的梅林之中，真是人世间第一快事也。主仆。少爷，师父赏花，你怎能不搀扶于他？哦，还是祖祖熟悉呀，不愧是服侍了多年的人。实在对不起， 师父，怪祖祖没有跟随，让师父跌倒，弟子失礼。 李太郎，你不是说这里是你练琴之所在吗？ 哦。 那是不是到练琴的时候了？ 哦，我倒忘记了。哦，今天赏花就算了吧，明天吧。 不，就现在。 现在？ 李太郎，要气你是来不得半点姑息的，但 是。请指教。 错了。 是，恕弟子迟钝。 再弹。怎么又错了？真是愚蠢。 是，请让弟子再弹一遍。 停！再也没有忧伤，比你更加笨的一生了。 你如此认为，弟子更加弹不会了。 放肆！尽管乱弹，祖祖，你来弹一遍。 师父。 你去教他弹。 我 去。 是。少爷，是我失礼。师父，卖弄我的李太郎，不管怎么样，也是一个有身份的人。师父竟在一个下人面前如此羞辱我，未免欺人太甚吧？少爷且息怒，都是祖祖的错，对师父千万忍耐。 祖祖，听到没有？去弹给他听。 是。你是什么东西？这样的琴也是你碰得的吗？我宁可琴毁，也绝不用他来弹我的琴。 那好，从今以后，我就再也没有你这个弟子了。 师父，少爷对你资助很大，你可少不了这样的弟子呀，师父。 弟子只要有你一个就够了。 什么？一个？就认下吧。 是，师父。师父，我去取开水，给你抹脚。 祖宗。想我们李太郎，打扮成李妃李，拜一个盲女为师父，是欠你面子天用不？到如今你不理我，倒也罢。想不到你竟与一个下人配成双，配成双。难道我堂堂贵公子，竟连一个卑贱的奴仆都比不上？口气叫我如何见得下？莫怪我恼羞成怒，狠心肠。 姊妹缘分为母亲，旁人休想将她推。若是有人推了亲，我定要归还她还。 我去取水。 去去回来。 阿凤，快把小姐洗澡用的开水送来。 晓得啦。 洗澡用的开水，洗澡用的开水。 小姐，开水送来了。 我这个大，别人也休想拿了去。不是要给她洗澡吗？你不是要给她洗澡吗？那我就等佛祖睁开之际，趁人不备，将开水浇在她的脸上。我打你这 李太子，不要进来。 我不进来，到底出了什么事？ 你到底怎么了？我的脸被开水烫了，痛，我好痛啊！ 快去请医生，师父，让我进来看看。 不要进来，不要看我的脸。 我不看你的脸。 快把灯熄了，把眼睛闭上。 快把灯熄了，我背痛，我背痛。 不要看我的脸，别人看都不要紧，只有你不能看，不能看， 不能看。我不看，我不看你的脸。师父！全完了。小姐她早毁容一月有余，四处求医，也无药可救。刚才医生换药，我全看见了，这还是曾经小姐吗？面孔皮肤全烂光了，两只眼珠也不见了，头发，还有头发，半边头发也脱掉了，太可怜了，小夫子，师父，你在外面吗？ 做主在此，听从师父的吩咐。 我想洗手了。 是，师父。师父，请洗手。 祖宗，你见过我这副脸相了吧？ 不不不，师父曾吩咐我不看，我怎敢违背师父的意志？ 我的伤口即将痊愈，不久必须拆除绷带了，医生也不会再来。别人姑且不论，唯有你，家事不可避免，要看见我这张脸的。 师父， 总有一天，你会看见的。 师父，师父。 师哎。你还是我的弟子吗？你还是我的仆人吗？ 是。 你还是我的夫君吗？ 是。 那，你答应我一件事。 师父。 你走吧。 师父，走吧。师父， 走出酒国，走出大阪，再也不要回来。 师父！为什么要我离开？ 为了永远不让你看到我这张可怕的面容。 师父！ 你若还叫我一声师父，就答应我。 不。 走，快走！ 不。 走，走！师父，我有你了！ 不，不，不。我不离开你师父。 做主。 少林啊，我曾早办祈求，求师父早日康复，求师父与我永不分离，如今我再求神灵体恤我子，万愿而死吧。做主，永远不看你的脸。师父，做主一定设法做到，不看你的脸。做主，做主，做主，你怎么了？做主。 我看到了，我看到了，我看到了师父的尸体。从今以后，我能与师父就是一同一世界中了。 真的吗？ 真的，师父。现在你师父也阳了，你放心吧。做主永远也看不到师父的面容了。 做主，师父，做主，你不痛吗？ 不痛，这点小事算得了什么？ 做主， 师父，师父， 做主， 师父，师父， 做主， 师父。我好高兴，我好开心。我外才师爷虽已关闭，他内才师爷竟然睁开。 做主， 我看到了，如今我所看到的，是师父那令我怀念的面容，我尝到了明眼人所不知的幸福。师父，纵然神灵还我双目，我也断然拒绝。 做主， 师父， 做主， 师父。我仿佛来到了你。